수고하셨습니다! 승리 소감 한 마디 원 부탁드립니다. 남은 홈런 목표가 따로 있을까요? 맞습니다. 4회 초에 도우로 송피하면서 들어갔잖아요. 이때 세이프 될 거라고 생각하셨어요? 타이밍은 아웃 타이밍인데 앞에서 태그하는 게 보이길래 그냥 한 번 피해봤습니다. 마지막으로 올 시즌 처음으로 연패 끊으면서 승리했는데 오늘 찾아와주신 팬분들한테 한마디만 해주세요. 인천까지 열려와주셔서 응원해주셔서 홈에서 경기하는 것처럼 즐겁게 했습니다. 앞으로도 많이 응원해주세요. 감사합니다. 승리 축하드립니다. 오늘 멀티 안타 치고 코너 선수 공 받아주면서 열심히 활약해주셨는데 승리 소감 한 마디 부탁드립니다. 코너의 퀄리티 스타트를 도와줄 수 있어서 기분이 좋은 것 같아요. 오늘 코너에 공 받아보셨는데 어땠나요? 원래 V는 항상 좋은 선수였으니까 코너 선수 믿고 했던 게 좋은 결과가 나오지 않았나 생각이 드네요. 코너 선수 약간 마음 쓰이는 게 있었을 것 같은데 혹시 코너 선수한테 한마디만 할 수 있을까요? 공은 항상 좋으니까 저는 항상 믿고 있고 또 앞으로도 잘 할 거라고 믿고 있습니다. 인천 고향에서 올 시즌 첫 승 하셨는데 많은 팬분들 와주셨거든요. 감회가 좀 새롭더라고요. 어렸을 때 저 위에서 야구 보던 곳에서 이제 경기를 하게 되니까 감회가 새로웠고 또 많이 응원해주셔가지고 되게 기분이 좋았던 것 같아요. 마지막으로 찾아와주신 표 분들께 한 마디만 해주세요. 일단 멀리 인천까지 와주셔가지고 응원해주셔서 항상 감사드리고 앞으로도 좋은 모습 보여드리겠습니다. 감사합니다. 승리 축하드립니다. 성규 선수 대타로 두 번째 타석에 역전 코너 홈런 치셨는데 성함이 어떠신가요? 팀이 역전할 수 있는 홈런을 쳐서 너무 기분이 좋습니다. 넘어갈 때 손맛 어떠셨나요? 맞자마자 넘어갔다고 생각하긴 했어요. 요즘에 결정적인 순간마다 홈런으로 경기를 승리로 이끌어주시는데 올해 지난 시즌과 비교했을 때 가장 크게 다른 점이 있을까요? 개인적으로 크게 달라진 점은 자신감이 제일 달라진 것 같아요. 다섯 개에서 자신감이 달라지다 보니까 좋은 타고도 많이 나오고 지금 그런 것 같아요. 이번에 습전 연패 끊고 올 시즌 첫 승리했는데 많이 찾아와주신 팬분들한테 한 마디 말해주세요. 저희가 SSG한테 지금 4연패하고 첫 승했는데 남은 SSG전은 전부 다 이기도록 하겠습니다. 감사합니다. 승리 축하드립니다. 저희 오늘 승리소과 한 마디 부탁드리겠습니다. 오늘 어려운 경기였는데 이겨서 너무 기분 좋고 골고루 다 잘해줘서 좋은 것 같습니다. 수고하셨습니다. 승리 소감 부탁드리겠습니다. 이제 주말을 앞두고 승리를 하고 넘어갔을 때 기분 좋고 또 4연패 했는데 연패를 끊어서 기분 좋은 것 같습니다. 고생하셨습니다. 일단 오늘 팩트북 홈런치 치셨잖아요. 승리 소감 어떠신가요? 오늘 초반에 조금 뭔가 조금 약간 힘든 경기이라 생각했는데 어쨌든 이겨서 다행인 것 같습니다. 오늘 삼성이 역대 첫 번째로 팀 2만 7천 득점한 거 알고 계셨나요? 알 수가 없죠. 기분이 어떠세요? 뭐 그 기록에 그래도 뭔가 조금 기여했다는 것 같아서 좀 기분 좋고 어쨌든 오늘 이겨서 다행인 것 같습니다. 오늘 성규 선수 치고 바로 백투빙으로 나왔잖아요. 성규 선수. 성규 선수 네. 이때 들어갈 때 타석에 좀 마음가짐이 있었을까요? 성규가 쳐주는 바람에 좀 마음 편하게 들어갔던 것 같습니다. 마지막으로 오늘 쓱전 올 시즌 첫 승했는데 많은 팬분들 와주셨는데 또 한마디만 부탁드릴게요. 사실 저희도 뭔가 그런 결과를 의식을 하고 있었던 것 같아요. 어쨌든 다행히 오늘 이겨서 다행인 것 같고 항상 뭐 어떤 지역에 가든지 항상 많은 응원해 주셔가지고 감사드리고 잘 할 수 있도록 하겠습니다. 감사합니다. 수고하셨습니다. 오늘 일단 동점적 시타에 이어서 100% 출루하셨잖아요. 오늘 비결이 뭔가요? 운이 좋았던 것 같아요. 기분이 좋아하셨어요? 운이. 아 운이요? 오늘 삼성 역대 첫 번째로 팀 27000득점 달성했거든요. 기분이 어떠실까요? 오 좋습니다. 마지막으로 팬분들께 한마디만 부탁드릴게요. 홈에서 3연전 시작하는데 많이 찾아와주셔서 많은 팬분들 만났으면 좋겠습니다. 감사합니다. 생일 축하드립니다.